ค่ะ เบิ่งเอาค่ะ ตอนนี้อยู่ๆ ก็เกิดลมพายุอย่างหนักเลยค่ะ ลมคักลมแน่ พุ้นน่ะ สังกะสีข่อยแฮงบ่ดี ป๊าด ควันมาแต่พุ้นแม่พุ้นน่ะ โอ้ย เบิ่งสังกะสีข่อย โอ้ย ตาย เบิ่งผู้ใดเผาอิหยังพุ้นล่ะ พุ้นน่ะ มันมาสบกับพายุพอดี เห็นบ่คะ เห็นไฟ ป๊าด ตาย จั่งใดจั่งสิบังคับอยู่บัดนี้ คืออยู่ใกล้เฮือนข่อยแท้ ตาย ตาย ผู้ใดเฮ็ดหยังน้อ คือแม่นบ่รู้ไฟมันมาแต่ทางใด ใกล้ๆ เฮือนหนึ่งเด้อเนี่ย เบิ่งอัน อยู่ๆ ก็ลมมาทางพี้ล่ะ ลมมาแต่พุ้น ตอนนี้น้องข่อยไปตัดอ้อย ทันได้มาล่ะ เบิ่ง เบิ่ง เปลวไฟค่ะพี่น้อง เห็นบ่ โอ้ย ลุกขึ้น ลุกขึ้นบัดนี้ มีไผรู้บ่เนาะ โอ้ย พายุ พายุ ตาย ตาย พุ้นน่ะ ควันขโมงเลย เบิ่ง เบิ่ง ตาย้าน เบิ่งท้องฟ้า พุ้นน่ะ เปลวไฟเด้อน่ะ ไอ้ควันแหม ควันไฟมาจากไหน พุ้นน่ะ เห็นบ่ค่ะ ควันน่ะ เห็นบ่ เห็นบ่ ป๊าด ข่อยย้าน ข่อยสั่น โอ้ย โอ้ย ฟ้าฮ้องครึมๆ อยู่บาดนี้ กำลังอันอบขนมปังสิเฮ็ดแซนด์วิช ป๊าดโธ่ อยู่ๆ ก็บุ้ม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 มาเลย เปลวไฟบ่คะ เห็นบ่ ว้าย สั่นเลย โอ้ย โอ้ย ค่ะ เดี๋ยวสิเบิ่งว่าไปฮอดไส มันสิมาฮอดพี้บ่ไฟ อยู่ใกล้ๆ เองเด้อเนี่ย ท่งนานี่แหม โอ้ยเนาะ โอ้ย เบิ่งดู เบิ่งดู ค่ะ พี่น้อง ข่อยสั่น ค่ะ พี่น้อง ตอนนี้ไฟลุกขึ้นแฮงแล้ว ฝนก็มาพอดี